މި ސުވާލަކީ، ވަރިކުރުމަށްފަހު ފިރިމީހާ ދުވަސްކޮޅެއް ފަހުން ގުޅާފަ ރުޖޫޢަކޮށްފީމޭ ފޯނުން ބުނެފިއްޔާ އެ ވާނެތޯ؟ އަދި އެހެން ބުނި ފަހުން ވެސް ފިރިމީހާ ގެޔަށް ނައިސް ދުރުގަ އުޅެނީ އެ ވާނެތޯ ރުޖޫޢަ ކުރީ ކަމަށް؟ އާދެ. ޢިއްދާގެ މުއްދަތުގެ ތެރޭގަ ފިރިމީހާ ޞަރީޙަކޮށް އަނގަބަހުން ބުނާ ރުޖޫޢަ އެއީ ޢިލްމުވެރިންގެ އިއްތިފާޤު ރުޖޫޢައެއް. ޝަރުޢީ ގޮތުން އޭނާ ރުޖޫޢަ ވާނެ. ޢަމަލަކުން ވާ ރުޖޫޢަގެ މައްސަލައާ ޚިލާފު އޮންނަނީ. ބުނަން ޖެހޭނެ ވާހަކަ ރުޖޫޢަ ކޮށްފީމޭ. އާދެ، ރުޖޫޢަ ކޮށްފީމޭ. އެއީ އަނގަބަހުން ޞަރީޙަކޮށް ބުނުމަކީ. ޞަރީޙަކޮށް ރުޖޫޢަ ކޮށްފިކަމުގަ ވާނަމަ، ޞަރީޙަކުން ސާފު ބަހުން އަންހެން މީހާ ރުޖޫޢަ ކޮށްފީމޭ އެހެރީ އަންހެން މީހާ ކައިރި ބުންޏަސް، އެހެން މީހެއް ކައިރި ބުންޏަސް، އޭނާ އަނގަބަހުން ރުޖޫޢަ ކޮށްފިޔާ އެ ރުޖޫޢަ ޞައްޙަވާނެ. ޝާފިޢީ މަޒްހަބުގަ ނަމަ އެ ރުޖޫޢަގެ މައްޗަށް ހެކިކުރުން ލާޒިމުވާނެ. އޭގެ މާނައަކީ ތިމަންނަ ރުޖޫޢަ ކުރިކަން އެހެން މީހަކަށް އެނގެން ޖެހޭނެ. އޭގެ މާނަ، ޢަދުލުވެރި ދެމީހުން، وأشهدوا ذوي عدل منكم، ތިބާ މީހުން ތެރެއިން ޢަދުލުވެރި ދެމީހުން އޭގެ މައްޗަށް ހެކިކުރާށޭ. ހެކިކުރެވޭނީ ބަހުގެ މައްޗަށްތާ ހެކިކުރަން. ޢަމަލަކަށް ހެއްކެއް ނުކުރޭނުންތޯ. އެ ޢަމަލަކީ ސިއްރުން ކުރާ ކަމެއް ނޫން ބަލަ. އެހެންވީމާ، ޢިލްމުވެރިން ތެރޭ ޚިލާފެއް ނެތް މައްސަލައެއް އެއީ ރަޖުޢީ ވަރީގެ ޢިއްދާގެ ތެރޭގަ ޞަރީޙަ ބަހުން ފިރިހެން މީހާ ރުޖޫޢަ ކޮށްފީމޭ ކައިވެނި ރުޖޫޢަ ވާނެ ކަމަށް. ދެން ހެކިކުރުމުގެ މައްސަލާގަ ޝާފިޢީ މަޒްހަބުގެ ހެކިކުރުން އެ ވާޖިބެއް. ދެން ބޮޑަށް ބެލެވެނީ އެ ހެކިކުރުން އެ މުސްތަޙައްބުވެގެން ވާ ކަމެއް ކަމަށް، އަރާރުން އުފެދޭ ކަހަލަ މައްސަލައަކަށް އެކަން ވެގެން ހިނގައިދާނެތީ. ދެން ދިވެހިރާއްޖޭގަ އާއްމުކޮށް މި ޢަމަލުކުރޭ އުސޫލަކީ މި އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިން އެ ވާހަކައީ އަމިއްލަ ގޭގަ ކުރާ ރުޖޫޢަ ރުޖޫޢައެއްކަމަށް ނުބެލުމުގެ ސިޔާސަތު އަޅުގަނޑުމެން ތެރޭ މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރޭ ގޮތުގަ އެއަށްވުރެ ބޮޑަށް ރުޖޫޢަ ކުރެވޭ ގޮތަށް އޮތުމުގެ، އޮންނަ ވައްޓަފާޅި އަސްލު ހަގީގަތުގަ ބޮޑަށް ޝަރުޢީ ވިސްނުމާ ދިމާވަނީ. އަނެއް އެ ރުޖޫޢަ ވިތޯ ނޫންތޯ ކަށަވަރު ކުރުމަށްޓަކާ ލާޒިމް ކުރެވިދާނެ މިސާލަކަށް ހެކިކުރުން. މާނައަކީ ދެމަފިރިން ކައިވެނި ވަރިވެފަ، އެ ދެމަފިރިން ރުޖޫޢަ ކުރިކަން ސާބިތުކޮށްދީފިއްޔާމު އެ ރުޖޫޢަ ރުޖޫޢައެއްކަން ބެލުން އެ ޝަރުޢީ މަސްލަހަތަކީ.